আমরা দুঃখর সাথে কইরাম, সকালে আশকান্দি CNG pump cylinder burst অইয়া আগুন লাগছে। আসসালামু আলাইকুম। দেখউক্কা যেখান থাকি আল্লায় রক্ষা করতা সবরে। ই পজিশন থাকি অনেক মানুষে জান রক্ষা করতে গিয়া তারা মানে ইয়ে ফালাইয়া গেছে, CNG। মানে মানুষ যখন সময় আগুন লাগে তখন সময় তো আসলে জান বাঁচাইতো না মাল বাঁচাইতো, ইটা তো আর ইয়ে করে না, মানুষে জান লইয়াউ দৌড়ছে। আমরা জানি না কতজন মানুষ মারা গেছে। আল্লায় সবরে হেফাজত করতা। বর্তমানে ফায়ার সার্ভিস আইয়া আগুন নিয়ন্ত্রণ করছে। ফায়ার সার্ভিস অনেক কষ্ট করে, fire service. CNG অনেকটা জ্বলছে, আর একটা বাস আপনারা দেখতা পাররা। জানি না কার বা কুন গরিব মানুষর গাড়ি জ্বলছে, আল্লায় ভালা জানইন। নয়টা নি, একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, ছয়টা, সাতটা, আটটা, নয়টা অয়, নয়টা CNG, নয়টা CNG, একটা বাস। জানি না কেত থাকি আগুন লাগছে। অউ যে দেখতা পাররায়, অউ নজলো আমি গ্যাস লইয়া গেছি। অউ ফজরর সময় আমি অউ নজলো গ্যাস লইয়া গেছি। আসলে সত্য কথা যেটা, এমনও অইতো পারে আল্লায় আমারে রক্ষা করছইন, মানে আমিও ইখানো আছলাম, আমি ফজরর সময় গ্যাস লইয়া গেছি। আমি শেরপুর গিয়া পৌঁছতাম পারছি না, এর মধ্যে খবর আইছে যে আশকান্দির পাম্প জ্বলি গেছে, মানুষ মারা গেছে না নি, আল্লায় রক্ষা করছইন, আল্লায় হেফাজত করছইন। আমি ফজরর সময় গ্যাস লইয়া গেছি ভাই। কেউ কইরা বাসর আগুন, আবার কেউ কইরা সিলিন্ডারর আগুন। অউ যে আমরার আশকান্দির আসান ভাই, অউ দেখইন তাইনর অবস্থা, তাইনর অবস্থাটা খুব খারাপ। ই পজিশন থাকি অনেক মানুষে জান রক্ষা করতে গিয়া তারা মানে ইয়ে ফালাইয়া গেছে, CNG। মানে মানুষ যখন সময় আগুন লাগে তখন সময় তো আসলে জান বাঁচাইতো না মাল বাঁচাইতো, ইটা তো আর ইয়ে করে না, মানুষে জান লইয়াউ দৌড়ছে। যে আমরা দেখলাম যে CNG সব জ্বলছে আর বাস। কিভাবে আগুন লাগছে ভাই, আমরা এখনো সঠিক কইতাম পারি না। আমরা আইছি, মানে আগুন লাগছে, আশকান্দি পাম্পো আগুন লাগছে, অইন্য আমরা আইছি। তো কিভাবে লাগছে এখনো সঠিক কইতাম পারি না। তো ইনশাআল্লাহ কিভাবে আগুন লাগছে, কিভাবে ইখানো আগুনটা ছড়াইছে, ইনশাআল্লাহ আমরা পাইমু খবর।